हेलो फ्रेंड्स वेलकम टू स्टडी फॉर जॉब ना पेर इमरान वीडियो प्रॉफिट एंड लॉस गुरिंच तेलुसुकुंदाम। सो फर्स्ट ऑफ ऑल प्रॉफिट अंटे एंटी इप्पुडु सपोज 100 रूपीस पेट्टी मनम एदैना तीसुकुंदाम अनुकोंडी ఒక వస్తువుని ఏదైనా ఒక 100 రూపాయస్ తీసుకుంటే ఇది మనం 120 రూపాయస్కి అంటే దీని యొక్క కాస్ట్ ప్రైస్ వచ్చి 100 రూపాయలు సెల్లింగ్ ప్రైస్ వచ్చి 120 రూపాయస్ అనుకోండి అంటే 100 రూపాయలు తీసుకున్నాము 120 రూపాయస్కి సెల్ చేశాం సో ప్రాఫిట్ ఎంత అంటే మనకి 120 మైనస్ 100 అంటే 20 రూపాయస్ అనేది మనకు ప్రాఫిట్ సో ప్రాఫిట్ ఈక్వల్స్ టు సెల్లింగ్ ప్రైస్ మైనస్ కాస్ట్ ప్రైస్ सो सेलिंग प्राइस एंत 120 कास्ट प्राइस एंत 100 सो प्रॉफिट अंटे सेलिंग प्राइस नुंची कास्ट प्राइस तीसेस्ते मनकु वच्चेदी प्रॉफिट अन्नमाट। ओके अदे लॉस अनुकोंडी इप्पुडु सपोज मनं 100 रूपीस पेट्टी ओक वस्तु तीसुकुन्नाम अदि मनं 80 रूपीस कन्नाम सो सेलिंग प्राइस वच्चि 80 रूपीस सो मनकु लॉस एंत अंडी 100 माइनस 80 अंटे कास्ट प्राइस लो नुंची सेलिंग प्राइस तीसेस्तुन्नाम सो 20 रूपीस अनेदि मनकि लॉस। सो इक्कड लास् अंटे एं चेप्तां कास्ट प्राइस नुंचि सो मनं एदैते वस्तुनु कोनुक्कुन्नामो आ वस्तु रेट्ल नुंचि मनं अम्मिन रेट तीसेस्ते सो इदि मनकि लास् अवुतुंदि। ओके सो प्राफिट की आपोजिट अन्नमाट। सो प्राफिट लो वच्चि सेल्लिंग प्राइस नुंचि कास्ट प्राइस तीसेस्तां लास् लो वच्चि कास्ट प्राइस नुंचि सेल्लिंग प्राइस तीसेस्तां। इप्पुडु प्राफिट पर्सेंटेज अनेदि एला फाइंड आउट चेस्तां प्राफिट पर्सेंटेज अंटे एम लेदंडि इप्पुडु मनकि एदैते लाभं वच्चिंदो ई 20 रूपीस अनेदि एंटि प्राफिट इक्कड सो ई 20 रूपीस मनं ई कास्ट प्रैस लो एंत उंदि पर्सेंटेज अनेदि मनकि 20% प्राफिट मनकि प्राफिट पर्सेंटेज अवुतुंदि। सो प्राफिट पर्सेंटेज फार्मुला एं वस्तुंदि प्राफिट डिवैडेड बै 100 अंटे एंटि कास्ट प्रैस इंटू 100 सो इदि वच्चि मनकि प्राफिट पर्सेंटेज योक्क फार्मुला। అదే విధంగా లాస్ పర్సంటేజ్ ఫార్ములా చూడండి పర్సంటేజ్ లాస్ ఇప్పుడు మనకి ఇక్కడ ఎంత లాస్ వచ్చిందంటే 20 రూపాయస్ లాస్ వచ్చింది అదే 20 రూపాయస్ డివైడెడ్ బై కాస్ట్ ప్రైస్ ఇంటూ 100 సో ఇది వచ్చి మనకి ఏమవుతుంది సో 20% లాస్। ఓకే సో లాస్ పర్సంటేజ్ వచ్చి ఫార్ములా ఏంటి లాస్ డివైడెడ్ బై కాస్ట్ ప్రైస్ ఇంటూ 100 सो प्राफिट अच्छे प्राफिट वेसकटा कास्ट कास्ट प्रेस वेसकटा इंटू 100 वेसकटा लास् अच्छे लास् अमौंट डिवेड बै कास्ट प्रेस इंटू 100 वेसकटा। ओके इपड़ इप्ड सेलिंग प्रेस कौलेंटे सपोज सेलिंग प्रेस चूँ सेलिंग प्रेस फार्मला 100 प्लस आर माइनस प्राफिट आर् लास् पर्सेज डिवेड बै 100 इंटू सी अंटे कास्ट प्राइस सो इध मन सेलिंग प्राइस कनुक्कोवडानिकि फार्मुला अंटे इक्कड 100% अनेदि कास्ट प्राइस मनं मामूलुगाने 100% अनुकुंटां सो ओकवेळ प्राफिट अनुकोंडि प्लस प्राफिट पर्सेंटेज चेसुकोनि डिवैड बाय 100 चेसुकुंटे मनकि सेलिंग प्राइस वच्चेदि अट्ला काकुंडा लास् अनुकोंडि 100 माइनस लास् पर्सेंटेज डिवैड बाय 100 इंटू कास्ट प्राइस चेसुकुंटे मनकि कावाल्सिन अंटे लास् अयिते लास् वेसुकुंटां प्राफिट अयिते प्राफिट वेसुकुंटां मनकि सेलिंग प्राइस वस्तुंदि सो इंटू कास्ट प्राइस चेसुकुंटां। ओके सो कोई एग्जांपल्स चूद्दाम मीकु अर्थमवुतुंदि। फर्स्ट क्वेश्चन ए मैन बैज ए साइकिल फर् 1400 रूपीस अंड सेल्स इट अट ए लॉस ऑफ 15% वाट इज द सेलिंग प्राइस ऑफ द साइकिल। इप्पुडु चूडंडि ओक पर्सन ओक साइकिल नि 1400 रूपीस तीसुकुन्नाडु सो कास्ट प्राइस अनेदि इच्चेसाडु सो कास्ट प्राइस एंत 1400 रूपीस अंड सेल्स इट अट ए लॉस ऑफ 15% सो लास् कमाड़ा एंत 15% अने लास् कमा सो लास् पर्सेज इच्छा एंत 15% सो मनमेम सेलिंग प्रेज सो 15% लास् कमीते सेलिंग प्रेज ईक्व एंतने क्वेश्चन मार्क सो मन उड़े फार्मला सेलिंग प्रेज ईक्व 100% इप्ड मन 100% कास्ट प्रेज कास्ट प्रेज एपड़ना सर मैं 100% सो 100% मन एंत 15% ఫార్ములా ఉంది కదండి సెల్లింగ్ ప్రైస్ ఈక్వల్స్ టు 100 మైనస్ లాస్ పర్సంటేజ్ డివైడెడ్ బై 100 ఇంటూ కాస్ట్ ప్రైస్ సో ఇది ఫార్ములా సో డివైడెడ్ బై 100 ఇంటూ కాస్ట్ ప్రైస్ ఎంత 1400 ఈక్వల్స్ టు 100 మైనస్ 15 85 డివైడెడ్ బై 100
into 1400. So 100 cancel, 14570, 14111 12, 1119. So అతను ఎంత కమ్మాడు సైకిల్ ని 1190 రూపాయస్ కమ్మాడు. సో ఇదే మనం సింపుల్ గా పర్సంటేజ్ మెథడ్ లో చూస్తే, సో ఇది పర్సంటేజ్ మెథడ్ అండి. ఇప్పుడు చూడండి 100% వచ్చే ఎంత, 100% వచ్చి 1400. సో మనకు కావాల్సింది ఎంత, 15% అనేది తీసేయాలి. తీసేస్తే ఎంత, 85%. సో మనకు కావాల్సింది ఎంత, 85% ఈక్వల్స్ టు హౌ మచ్ క్రాస్ మల్టిప్లై చేస్తే సెల్లింగ్ ప్రైస్ ఈక్వల్స్ టు 1400 ఇంటూ 85 డివైడెడ్ బై 100. 100 క్యాన్సిల్. సో సెల్లింగ్ ప్రైస్ ఈక్వల్స్ టు 1190. సో పర్సంటేజ్ మెథడ్ కూడా మనం సింపుల్ చేయొచ్చు. నెక్స్ట్ క్వశ్చన్, ఏ టీవీ ఈజ్ పర్చేస్డ్ అట్ 5000 రూపీస్ అండ్ సోల్డ్ అట్ 4000 రూపీస్, ఫైండ్ ద లాస్ట్ పర్సంటేజ్. ఇప్పుడు కాస్ట్ ప్రైస్ ఎంతండి, అతను ఆ పర్సన్ అనేది ఎంత కొనుక్కున్నాడు టీవీని, 5000 రూపీస్ తీసుకున్నాడు, కానీ సెల్లింగ్ ప్రైస్ ఎంత, 4000 రూపీస్. సో అతనికి లాస్ వచ్చింది కదా, ఎంత లాస్ వచ్చింది, 5000 నుంచి 4000 తీసేస్తే 1000 రూపీస్ అనేది లాస్ వచ్చింది. సో ఈ లాస్ అనేది ఎంత పర్సంటేజ్ ఉన్నది తెలుసుకోవాలి. సో పర్సంటేజ్ లాస్ ఫార్ములా ఏంటి, లాస్ డివైడెడ్ బై కాస్ట్ ప్రైస్ ఇంటూ 100. అంటే సో లాస్ పర్సంటేజ్ ఈక్వల్స్ టు లాస్ ఎంత, 1000 డివైడెడ్ బై కాస్ట్ ప్రైస్ ఎంత, 5000 ఇంటూ 100. సో 100 క్యాన్సిల్. సో 20% అనేది మనకి లాస్ వచ్చింది. ఓకే, నెక్స్ట్ క్వశ్చన్, ఏ పర్సన్ ఇన్కర్స్ ఏ లాస్ ఆఫ్ 5% బై సెల్లింగ్ ఏ వాచ్ ఫర్ 1140 రూపీస్, అట్ వాట్ ప్రైస్ షుడ్ ద వాచ్ బి సోల్డ్ టు ఎర్న్ 5% ప్రాఫిట్. ఇప్పుడు ఏమడుగుతున్నారంటే, ఒక పర్సన్ అనే అతను 5% లాస్ వచ్చిందంట. అంటే బై సెల్లింగ్ ఏ వాచ్, ఒక వాచ్ని 5% లాస్తో అమ్మాడు. సో సెల్లింగ్ ప్రైస్ ఎంత ఇచ్చాడు, 1140 రూపీస్ సెల్లింగ్ ప్రైస్ ఇచ్చాడు. కాస్ట్ ప్రైస్ ఏంటంటే మనకు తెలియదు. అట్ వాట్ ప్రైస్ షుడ్ ద వాచ్ బి సోల్డ్ టు ఎర్న్ 5% ప్రాఫిట్. సో 5% ప్రాఫిట్ రావడానికి ఈ వాచ్ని ఎంత కమ్మితే అతనికి 5% ప్రాఫిట్ వస్తుంది. ఇప్పుడు ఇది ఇప్పుడు అది ఇప్పుడు ఇది 1140 రూపీస్ అనేది లాసే కదండి, 5% లాస్ అన్నాడు కదా. సో ఇది ఎంత, ఇది ఎంతకి ఈక్వల్ అవుతుంది, 5% లాస్ అంటే 95% అవుతుంది. సపోజ్ కాస్ట్ ప్రైస్ ఈక్వల్స్ టు 100% అయితే 5% లాస్ అంటే అప్పుడు లాస్ అప్పుడు సెల్లింగ్ ప్రైస్ ఏమవుతుందండి, 100% మైనస్ 5% ఈక్వల్స్ టు 95%. ఓకే, సో 95% అవుతుంది. ఇప్పుడు మనకు కావాల్సింది ఎంత, మనకు కావాల్సింది 5% ప్రాఫిట్ రావాలా. ఇప్పుడు 5% ప్రాఫిట్ రావాలంటే కాస్ట్ ప్రైస్కి ఎంత యాడ్ చేయాలి, 5% యాడ్ చేయాలి. అప్పుడు ఏమవుతుంది, సెల్లింగ్ ప్రైస్ 105% అవుతుంది. ఇప్పుడు 95% వచ్చి 1140 అయితే 105% ఈక్వల్స్ టు హౌ మచ్. సో క్రాస్ మల్టిప్లికేషన్ చేస్తాం. సో అప్పుడు మనకేమొస్తుంది, ఎక్స్ ఈక్వల్స్ టు 1140 ఇంటూ 105 డివైడెడ్ బై 95. సో 19 5s 19 6 0 5 2s 5 1s 6 12 0. సో ఎక్స్ వాల్యూ ఎంత వచ్చింది, సో 260. సో అతను 260 రూపీస్కి వాచ్ని అమ్మినట్లయితే అతనికి ఎంత ఎంత ప్రాఫిట్ వస్తుంది, 5% ప్రాఫిట్ అనేది వస్తుంది. నెక్స్ట్ క్వశ్చన్, ఏ బుక్ వాజ్ సోల్డ్ ఫర్ 27.50 పైసా విత్ ఏ ప్రాఫిట్ ఆఫ్ 10%. ఇఫ్ ఇట్ వేర్ సోల్డ్ ఫర్ 25.75 రూపీస్, దెన్ వాట్ వుడ్ హ్యావ్ బీన్ పర్సంటేజ్ ఆఫ్ ప్రాఫిట్ అండ్ లాస్. ఇప్పుడు ఒక బుక్ని 27.50 పైసా రూపీస్తో అమ్మినట్లయితే అతనికి ప్రాఫిట్ ఎంత వస్తుంది, 10% ప్రాఫిట్ వస్తుంది. అదే అతను కనుక అదే బుక్ని 25.75 పైసా రూపీస్తో అమ్మినట్లయితే వాట్ వుడ్ హ్యావ్ బీన్ పర్సంటేజ్ ఆఫ్ ప్రాఫిట్ అండ్ లాస్, అంటే ప్రాఫిట్ వస్తుందా లాస్ వస్తుందా, ఎంత పర్సంటేజ్ వస్తుంది ఒకవేళ వస్తే అనేది క్వశ్చన్. ఇప్పుడు మనకి ఏమి ఇచ్చాడు చూడండి, సెల్లింగ్ ప్రైస్ ఇచ్చాడు. సెల్లింగ్ ప్రైస్ ఎంత, 27.50. సో ఇది ఎంతకి ఈక్వల్ అండి, ఇప్పుడు 10% ప్రాఫిట్ అన్నాడు. సో 27.50 అనేది ఇప్పుడు మాలో కాస్ట్ ప్రైస్ వచ్చి 100% అనుకుంటే, ఇప్పుడు సెల్లింగ్ ప్రైస్ వచ్చి ఎంత అవుతుంది, 100% 10% యాడ్ చేస్తే
ఇది 110% అవుతుంది సెల్లింగ్ ప్రైస్ సో మనకు కావాల్సింది ఎంత ఎంత పర్సంటేజ్ మనకు తెలియదు అది ప్రాఫిట్ ఆ లాస్ అనేది మనకు తెలియదు కానీ ఎంత కమ్ముతున్నాడు 25.75 రూపాయస్ కమ్మితే ఇది ఎంత పర్సంటేజ్ వస్తుందో చూసుకోవాలి సో ఫస్ట్ క్రాస్ మల్టిప్లికేషన్ చేద్దాం సో x 110 ఇంటూ 25.75 డివైడెడ్ బై 27.50 ఫస్ట్ ఈ పాయింట్స్ అనేది రిమూవ్ చేసేద్దాం సో పైన 200 తో సో 110 ఇంటూ 2575 డివైడెడ్ బై 2750 క్యాన్సిల్ చేద్దాం సో ఇక్కడ 00 క్యాన్సిల్ 11 ఉంది 11 2స్ 22 11 5స్ 55 25 1స్ అండ్ 0 25 3స్ సో ఎంత పర్సంటేజ్ వచ్చింది 103% వచ్చింది సో ఇక్కడ వాల్యూ ఎంత 103% వచ్చింది సో మనకి 25.75 రూపీస్ కమ్మితే మనకి ఎంత వచ్చింది 103% వచ్చింది మన కాస్ట్ ప్రైస్ ఎంత 100% మనకు వచ్చిన అమౌంట్ ఎంత 103% సో అప్పుడు డిఫరెన్స్ ఏమవుతుంది మనకి సెల్లింగ్ ప్రైస్ ఎక్కువ ఉంది కదా కాస్ట్ ప్రైస్ కంటే కాస్ట్ ప్రైస్ 100 ఉంది సెల్లింగ్ ప్రైస్ 103 ఉంది సో ప్రాఫిట్ పర్సంటేజ్ ఎంత 3% ప్రాఫిట్ ఓకే నెక్స్ట్ క్వశ్చన్ ఇఫ్ ద కాస్ట్ ప్రైస్ ఇస్ 25% ఆఫ్ సెల్లింగ్ ప్రైస్ దెన్ వాట్ ఇస్ ద ప్రాఫిట్ పర్సంటేజ్ చూడండి ఇఫ్ ద కాస్ట్ ప్రైస్ ఈస్ 25% ఆఫ్ ది సెల్లింగ్ ప్రైస్ అన్నాడు ఇప్పుడు మనం సెల్లింగ్ ప్రైస్ ఈక్వల్స్ టు 100 అనుకుందాం అప్పుడు కాస్ట్ ప్రైస్ ఏమవుతుందంటే కాస్ట్ ప్రైస్ ఈస్ 25% ఆఫ్ సెల్లింగ్ ప్రైస్ సో కాస్ట్ ప్రైస్ ఏమవుతుంది 100 లో 25% ఎంత 25 అయితే దెన్ వాట్ ఈస్ ద ప్రాఫిట్ పర్సంటేజ్ ఇప్పుడు దీంట్లో ప్రాఫిట్ ఎంత వస్తుందండి మనకి ప్రాఫిట్ పర్సంటేజ్ ఈక్వల్స్ టు సో ప్రాఫిట్ ఎంత సెల్లింగ్ ప్రైస్ 100 కాస్ట్ ప్రైస్ 25 సో ఎంత ఎక్కువ ఉంది మనకి సెల్లింగ్ ప్రైస్ అనేది 75 రూపీస్ అనేది మనకి ప్రాఫిట్ డివైడెడ్ బై కాస్ట్ ప్రైస్ ఎంత 25 ఇంటూ 100 వన్స్ త్రీస్ సో 300% అనేది ప్రాఫిట్ ఇదే కదా మనల్ని వాళ్ళు అడిగారు ఓకే నెక్స్ట్ క్వశ్చన్ ఏ మొబైల్ వాస్ సోల్డ్ అట్ ఏ లాస్ ఆఫ్ 8% ఇట్ వాస్ అబ్జర్వ్డ్ దట్ ఇఫ్ ద సెల్లింగ్ ప్రైస్ వాస్ 540 రూపీస్ మోర్ ద ప్రాఫిట్ మేడ్ వుడ్ హ్యావ్ బీన్ 10% వాట్ ఈస్ ద యాక్చువల్ సెల్లింగ్ ప్రైస్ ఆఫ్ ది మొబైల్ క్వశ్చన్లో ఏమడుతున్నారంటే ఒక మొబైల్ని 8% లాస్ కమ్మారంట అండి 8% లాస్కి సెల్ చేశారు అయితే ఇట్ వాస్ అబ్జర్వ్డ్ దట్ ఇఫ్ ద సెల్లింగ్ ప్రైస్ వాస్ 500 రూపీస్ మోర్ ఒకవేళ 540 రూపీస్ ఎక్స్ట్రాగా ఆ మొబైల్కి యాడ్ చేసి అమ్మునుంటే అప్పుడు ఎంత వచ్చేది ద ప్రాఫిట్ మేడ్ వుడ్ హ్యావ్ బీన్ 10% సో అప్పుడు 10% ప్రాఫిట్ వచ్చేదంట సో 540 రూపీస్ అనేది ఎక్స్ట్రాగా యాడ్ చేస్తే మాత్రం 10% ప్రాఫిట్ వస్తుంది లేకపోతే ఏమవుతుంది 8% లాస్ వస్తుంది అయితే వాట్ ఈస్ ద యాక్చువల్ సెల్లింగ్ ప్రైస్ సో వాట్ ఈస్ ద యాక్చువల్ సెల్లింగ్ ప్రైస్ ఆఫ్ ది మొబైల్ సో యాక్చువల్ సెల్లింగ్ ప్రైస్ అంటే అర్థం ఏంటి 8% లాస్ తమ్మారు కదా ఆ లాస్ తమ్మిన పర్సంటేజ్ కాస్ట్ అనేది అడుగుతున్నాడు ఇప్పుడు చూడండి మనకి 8% లాస్ అండి ఇప్పుడు సపోజ్ కాస్ట్ ప్రైస్ ఈక్వల్స్ టు 100 అనుకుందాం సో సెల్లింగ్ ప్రైస్ ఎంత అండి అప్పుడు 8% లాస్ అంటే 92% అంతే కదా ఇప్పుడు 10% ప్రాఫిట్ అన్నారు కదా 10% ప్రాఫిట్ అంటే ఏంటి అప్పుడు 110 వస్తుంది సో అప్పుడు సెల్లింగ్ ప్రైస్ ఎంత అవుతుంది 110% అవుతుంది సో ఈ రెండింటి డిఫరెన్స్ ఎంత అండి రెండింటి యొక్క డిఫరెన్స్ 18% ఉంది అంతే కదా 92కి 110 డిఫరెన్స్ ఉంది 18% ఇప్పుడు ఈ 18% అనేది ఏంటి 540 రూపీస్ అంతే కదా ఈ 540 రూపీస్ అనేది యాడ్ చేసినట్లయితే మనకి 110 రూపీస్ అవుతుంది సో మనకు అది పర్సంటేజ్ రూపంలో 18% అనేది 540 రూపీస్కి అనేది ఈక్వల్ అయింది అయితే మనకు కావాల్సింది ఎంత పర్సంటేజ్ 92% కదా మనకు కావాల్సింది అయితే 92% ఈక్వల్స్ టు హౌ మచ్ సో క్రాస్ మల్టిప్లై చేస్తాం సో ఎక్స్ ఈక్వల్స్ టు 92 ఇంటూ 540 డివైడెడ్ బై 18 సో 18 వన్స్ 18 త్రీస్ 6 27 0 సో మనకి ఎంత వచ్చిందండి 2760 సో అతను 8% లాస్ కమ్మాడు కదా అది ఎంత లాస్ అంటే 8% లాస్ అమ్మినప్పుడు అతను ఎంత కమ్మాడు అంటే 2760 రూపీస్ కనడే అమ్మాడు నెక్స్ట్ క్వశ్చన్ ఎ మ్యాన్ గెయిన్స్ 20% బై సెల్లింగ్ ఎన్ ఆర్టికల్ ఫర్ ఎ సర్టెన్ ప్రైస్ ఇఫ్ హీ సెల్స్
it at double the price, the percentage of profit will be. చూడండి క్వశ్చన్లో ఒక అతను 20% అంటే గెయిన్స్ 20% బై సెల్లింగ్ అన్ ఆర్టికల్ ఒక ఆర్టికల్ని 20% ప్రాఫిట్ వచ్చేలాగా అతను అమ్మాడు సో ఇఫ్ హీ సెల్స్ ఇట్ అట్ డబుల్ ద ప్రైస్ ఇప్పుడు 20% ప్రాఫిట్ వచ్చింది కదండి అదే సెల్లింగ్ ప్రైస్ని డబుల్ చేసి అమ్మితే సో ద పర్సంటేజ్ ఆఫ్ ప్రాఫిట్ అనేది ఎంత వచ్చింది అనేది అడుగుతున్నారు చూడండి ఇప్పుడు సపోజ్ కాస్ట్ ప్రైస్ ఈక్వల్స్ టు 100 అనుకుందాం సో 20% ప్రాఫిట్ అంటే అప్పుడు ప్రాఫిట్ ఎంత అండి సో అప్పుడు సెల్లింగ్ ప్రైస్ ఎంత వస్తుంది 20 అనేది యాడ్ చేస్తే 100 ప్లస్ 20 120% అవుతుంది కదా కాస్ట్ ప్రైస్ 100% సెల్లింగ్ పర్సంటేజ్ ఎంత అవుతుంది 120% అవుతుంది అయితే ఇప్పుడు ఏమన్నాడు ఇఫ్ హి సెల్స్ ఇట్ అట్ డబుల్ ద ప్రైస్ అంటే ఒకవేళ సెల్లింగ్ ప్రైస్ని మనం డబుల్ చేస్తే సో 120 అనేది ఏమవుతుంది 240 అవుతుంది అంతే కదా అయితే ఇప్పుడు ప్రాఫిట్ పర్సంటేజ్ ఎంత ఇప్పుడు కాస్ట్ ప్రైస్ ఎంత 100 సెల్లింగ్ ప్రైస్ ఎంత 240 సో ప్రాఫిట్ పర్సంటేజ్ ఎంత 100% నుంచి 240 పోతే 140% సో ప్రాఫిట్ పర్సంటేజ్ ఎంత వచ్చింది 140% డైరెక్ట్గా నెక్స్ట్ క్వశ్చన్ ఏ ప్లాట్ ఈస్ సోల్డ్ ఫర్ 18,700 రూపీస్ విత్ ఎ లాస్ ఆఫ్ 15% అట్ వాట్ ప్రైస్ ఇట్ షుడ్ బి సోల్డ్ టు గెట్ ప్రాఫిట్ ఆఫ్ 15% చూడండి ఈజీ క్వశ్చన్ ఒక ప్లాట్ వాల్యూ ఎంత అండి సారీ అతను ఎంత కమ్మాడు సోల్డ్ సో 18,700 రూపీస్కి అమ్మారంట అయితే విత్ ఎ లాస్ ఆఫ్ 15% సో 15% లాస్ అంటే ఎంత 85 కాస్ట్ ప్రైస్ ఈక్వల్స్ టు 100 అనుకుంటే సో సెల్లింగ్ ప్రైస్ ఎంత 85 రూపీస్ అమ్మాడు అంటే 85%కి అట్ వాట్ ప్రైస్ ఇట్ షుడ్ బి సోల్డ్ టు గెట్ ప్రాఫిట్ ఆఫ్ 15% సో 15% ప్రాఫిట్ అంటే అర్థం ఏంటండి సో కాస్ట్ ప్రైస్కి 15% యాడ్ చేసుకోవాలి అంటే అప్పుడు 115% అవుతుంది సో 115% ఈక్వల్స్ టు హౌ మచ్ సో క్రాస్ మల్టిప్లై చేస్తాం సో 18,700 ఇంటూ 115 డివైడెడ్ బై 85 సో 17 ఫైవ్స్ 17 వన్స్ 17 వన్స్ 00 సో 5 2స్ 5 3 2 3 5 00 సో ఎంత వచ్చిందండి 25,300 రూపీస్ కనుక అతను ఆ ప్లాట్ని అమ్మితే అతనికి ఎంత ప్రాఫిట్ వస్తుంది 15% ప్రాఫిట్ వస్తుంది నెక్స్ట్ క్వశ్చన్ ఇఫ్ రవి పర్చేసెస్ 10 ఆరెంజెస్ ఫర్ 25 రూపీస్ అండ్ సెల్స్ 9 ఆరెంజెస్ ఫర్ 25 రూపీస్ దెన్ ఫైండ్ ద గెయిన్ పర్సంటేజ్ చూడండి రవి అనే పర్సన్ పర్చేసెస్ 10 ఆరెంజెస్ ఫర్ 25 రూపీస్ సో 10 ఆరెంజెస్ని అతను ఎంత కొన్నాడు 25 రూపీస్ కొన్నాడు అదేవిధంగా అండ్ సెల్స్ 10 ఆరెంజెస్ అంటే ఇది కాస్ట్ ప్రైస్ సో అండ్ సెల్స్ సో సెల్లింగ్ ప్రైస్ ఎంత 9 ఆరెంజెస్ని ఎంత కమ్మాడు 25 రూపీస్ కమ్మాడు ఓకే దెన్ ఫైండ్ ద గెయిన్ పర్సంటేజ్ సో ప్రాఫిట్ పర్సంటేజ్ ఎంత అనేది అడుగుతున్నారు మనం ఇలాంటి క్వశ్చన్ ఇచ్చినప్పుడు ఎప్పుడు కానీ వాళ్ళు ఇచ్చిన ఫ్రూట్స్ అయితే ఫ్రూట్స్ సో ఆరు ఏదైతే అది ఇస్తే మనకి ఇక్కడ నెంబర్స్ ఆఫ్ ఆ ఫ్రూట్స్ అనేది మనం ఈక్వల్ చేసుకోవాలి ఇప్పుడు ఇక్కడ 10 ఉంది ఇక్కడ 9 ఉంది సో మనం ఇక్కడ 9తో మల్టిప్లై చేసి ఇక్కడ 10తో మల్టిప్లై చేసామనుకోండి అప్పుడు ఇక్కడ ఎన్ని వస్తాయి 90 వస్తుంది ఇక్కడ కూడా 90 వస్తాయి సో 90 ఫ్రూట్స్ అనేది ఇప్పుడు ఇక్కడ 9తో మల్టిప్లై చేసినప్పుడు ఇక్కడ 90తో మల్టిప్లై చేయాలి ఇక్కడ 10తో మల్టిప్లై చేసినప్పుడు ఇక్కడ కూడా 10తో మల్టిప్లై చేయాలి ఇప్పుడు ఈ వాల్యూ ఎంత వస్తుంది 925 225 ఇది వచ్చి 250 రూపీస్ సో ఇప్పుడు అతను రవి అనే పర్సన్ 90 ఆరెంజెస్ని ఎంత కొన్నాడు 225 రూపీస్కి సో ఇదే 90 ఆరెంజెస్ని ఎంత కమ్మాడు 250 రూపీస్కి సో ఇప్పుడు మనం ప్రాఫిట్ పర్సంటేజ్ కనుక్కోవచ్చు కదా ప్రాఫిట్ ఎంత 25 రూపీస్ కదా సో ఎందులో కాస్ట్ ప్రైస్ నుంచి కనుక్కోవాలి 25 వన్స్ 9స్ సో ఇట్ ఈక్వల్స్ 100 బై 9 అంటే ఎంత 11 1 బై 9% ప్రాఫిట్ పర్సంటేజ్ ఈక్వల్స్ టు సో ఇదే ఆన్సర్ నెక్స్ట్ క్వశ్చన్ రవి సోల్డ్ 16 పెన్స్ అట్ ద కాస్ట్ ఆఫ్ 20 పెన్స్ వాట్ ఈస్ ద ప్రాఫిట్ అండ్ లాస్ పర్సంటేజ్ మేడ్ బై హిమ్ ఇప్పుడు రవి అనే పర్సనే 16 పెన్స్ తీసుకున్నాడండి 16 పెన్స్ని ఎంత కాస్ట్తో 20 రూపీస్ తీసుకున్నాడు ఇప్పుడు సపోజ్ చూడండి అయితే
what is the profit and loss percentage made by him? So Ravi sold sixteen pence ni at the cost of 20 pence. Ante ipudu oka pen value 1 rupee ankonde. 16 pence value anta cost price 16 rupees. So selling price of 20 pence. Ante ipudu atanu selling price matram ee 16 pence ni enta kammadu oka pen 1 rupee. So atanu 20 pence యొక్క వాల్యూకి ఎంత అయితే మనీ ఈక్వల్ అవుతుందో అంత మనీతో అతను అమ్మాడు. సో 20 పెన్స్ వాల్యూ ఎంత అవుతున్నప్పుడు 20 రూపీస్ అవుతుంది. సో 16 పెన్స్ అతను 16 రూపీస్ పెట్టుకున్నాడు. కానీ అతను ఎంత ఎన్ని రూపీస్ ఎర్న్ చేశాడు? 20 రూపీస్ ఎర్న్ చేశాడు 16 పెన్స్తో. ఓకే, సో ఇప్పుడు ఇందులో నుంచి మనం ప్రాఫిట్ పర్సంటేజ్ కనుక్కోవచ్చు కదా. సో అతను ప్రాఫిట్ వచ్చిందా లేదా? సో 16 రూపీస్ పెట్టాడు, 20 రూపీస్ ఎర్న్ చేశాడు. సో ప్రాఫిట్ పర్సంటేజ్ ఈక్వల్స్ టు డిఫరెన్స్ ఎంత? 4 రూపీస్. 4 రూపీస్ అనేది అంత ప్రాఫిట్ వచ్చింది ఎందులో? కాస్ట్ ప్రైజ్లో. సో ఇంటూ 100, 4 1స్, 4 4స్, 4 25స్. సో ప్రాఫిట్ పర్సంటేజ్ ఎంత? 25 రూపీస్. ఓకే, సారీ 25 పర్సెంట్. ప్రాఫిట్ పర్సంటేజ్ ఎంత? 25 పర్సెంట్. సో ఫ్రెండ్స్, ఈ వీడియో మీకు ఎలా అనిపించిందో కింద కామెంట్ చేయండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, అండ్ ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.